हिस्ट्री मेकर बलूची माँ बొర్రగా కూవాని లూటిత్ దెలో జగర్ माँ बొర్రగా కూవాని లూటిత్ దెలో జగర్ అమ్రాయి అంబలాని లూటిత్ దెలో జగర్ माँ बొర్రగా కూవాని లూటిత్ దెలో జగర్ అమ్రాయి అంబలాని లూటిత్ దెలో జగర్ చేకంత్ షై మురీద్ మబిత్ దర్పదర్గుడా చేకంత్ షై మురీద్ మబిత్ దర్పదర్గుడా దూస్తీయ దొర్నే ఆని లూటిత్ దెలో జగర్ కూహో గరామ జుంజత్ దేంపామ మంజిలా కూహో గరామ జుంజత్ దేంపామ మంజిలా జుంజక్ ప మంజిలాని లూటిత్ దిలో జగర్ చారిత్ నకంత్ మర్చ నిగాయి పాయ్యా చారిత్ నకంత్ మర్చ నిగాయి పాయ్యా తై చారగా పిలాని లూటిత్ దిలో జగర్ గూ ఆనగా నహిత్ కదీర్ షైర్ షాయరీ గూ ఆనగా నహిత్ కదీర్ షైర్ షాయరీ नज़ारगा लफ्ज़ानी लूटित दिलो जगह हिस्ट्री मेकर बलूची।